আচ্ছা রবি। জি। আঁই এডে কি উদ্দেশ্যে আইস্যি? ইয়ান তো না, তা নাই ভালা জানন। এই চ, আঁই যেহেতু, জি। তুই তো জানস, 3 বছর ধরি আঁর হাছে চরি গইত্তা লাইগ্যো। জি। আঁই সুবিধাবাদী থাকনর হারনে। জি। হনো দলে তার জাগা ন অয়। জি, ইয়ান তো আঁই জানি ভালা। তার মানে আঁর দালাল আছিলাম। আচ্ছা, তার মানে আঁর ভালা মানুষ আছিলাম। জি। বুইজ্জো না? তই এহন আঁই নতুন পার্টি যেহেতু ঘোষণা দি, হনো মিক্কা জাগা ন ফাই। জি। আঁই কি গইত্তাম চাই জানো না? এই তো, এই মানুষগুন, ইতারার লগে আঁত্তুন লই কিছু পরামর্শ গরা ফরিবো। জি। চলো, এডে যাই। অনেক হলে জানো না, যেহেতু নেতা মানুষ ইতারা না এডে আইবো। আচ্ছা, তোরে ডাক দাও। মামা, এদিকে আসেন তো। এই মামা, এদিকে আসেন। এদিকে আসো। ভালা আছো না? আছি। আপনে কেন আছো? ভালা আছি। আপনি কেন আছেন? আঁরে চিনো না? না। আঁই অইলাম দে বর্তমান উগ্গো নতুন পার্টির নেতা, নেতা ঘোষণা দি দেরে আর কি। আইজো কর্মী টর্মী জোগাড় গরি ন ফারি। আঁই চাইদ্দে অনরারে লইয়েরে আঁই কি, আঁর দল বড় গইজ্জুম, এমনকি সমাজর মধ্যে কিছু উন্নয়নমূলক কাজ গইজ্জুম। জি। যাতে নিজর ফেডও, সরি, যাতে জনগণর ফেড ভরে আর কি। জি। নিজর ন আবার, ইয়ান প্রথমে গাল স্লিপ গরি হতা হতা বাইরে যায়, আঁরা তো সব সময় হতা হই দি মানুষ। জি। বুইজ্জো না? এহন আঁরা বিভিন্ন মানুষর লগে সাক্ষাৎ গইজ্জুম, অনরা আঁর ফিছদি থাকিবান, জি। তাকে অনরাত্তুন সহ যাইবান, অনরা হইবান আর কি। জি। আইয়ো, আঁরা আরো কিছু ভাই বেরাদার আছে, তারার লগে পরামর্শ গরি যাই, কি গরা যায় দেশত লাই। যেহেতু এডে বর্তমান বহুত দল আছে, ইন থনা কিন্তু আঁই জাগা ন ফাইরো, আর ন ধরো। কিল্লাই ন ধরো, আঁই তো সত্য এবং ন্যায়ের পক্ষে থাকি, বুইজ্জো না, সব সময়। আচ্ছা, তাহলে চলো, আঁরার সাথে চলো, আঁরা আরো মানুষর লগে সাক্ষাৎ গইজ্জুম, তারার লগে পরামর্শ গইজ্জুম, কি গরা যায়, আঁরার দল কিভাবে এগিয়ে নিত ফারি, বুইজ্জো না? আইয়ো। চলো। দেশর কি পরিস্থিতি, রাজনৈতিক অবস্থা তো আর ভালা ন। এহন আঁরার উগ্গো নতুন দলর উগ্গো নেতা আইবার হতা আছিল। নেতা আইবো হন? ও হই ন ফারো না, তুঁই থাহো হডে, ফেসবুকত ভাইরাল অর দে না, মানে আঁরার এলাকার মনসুর ভাই আজ আঁরার লগে সাক্ষাৎ গইত্তো আইবো, দেখা গইত্তো আইবো, আঁরার লগে কিছু পরামর্শ দিবো। আঁরার মনসুর ভাই আইস্যে ফাল্লা। ওই বেনুয়া মনসুর ভাই। ওই, ইবে, ইবে, ইবে। সালাম আলাইকুম। সালাম আলাইকুম নেতা। সালাম আলাইকুম। আসসালামু আলাইকুম। সালাম, কেন আছো? আছি, আলহামদুলিল্লাহ, আপনারা কেন আছেন? আছি, আলহামদুলিল্লাহ। আঁরা তো ভালা। আঁরা অনরার অপেক্ষায় আছি দেরে। অবশ্যই আছো না, আঁরা তো ভালা থাকিও ন থাকিও, দেশর জনগণ ভালা থাইলে আঁই ভালা, আর দেশর জনগণ ভালা ন থাইলে আঁই ভালা ন থাকি। অবশ্যই। এক্কান হতা তোঁয়ারা ইয়ান ইতিমধ্যে জানো যে, হনো দলর জাগা ন ফাইরে নিজে নতুন দল ঘোষণা দিয়ে, জি, জি, আঁরা হনো জানে, মিডিয়া তো ভাইরাল অইয়ে। তবে আঁই কিছু গইত্তো চাই তোঁয়ারারে লইয়েরে, তোঁয়ারা আঁর সাথে থাইবা তো? অবশ্যই, ইনশাআল্লাহ। ওকে, আর তোঁয়ারা আইয়ো। আচ্ছা, আঁই অনারার এলাকার মধ্যে, জি, নেতা। অনারার হবর হবর লইত ফারিমান। উগ্গো অনারা আঁরে নেতা বাছাই গরি দন, যিবে অনারার এই সঞ্জিত অনারার মানে কি যে বিভিন্ন হাজহর মাইয়ি, যিবে অনারার এই সঞ্জিত এরে জনসেবা গরের, ইল্লে উগ্গো কি আছে না এডে? আছে, আঁরার রনি ভাই উগ্গো আছে, পাশে বাড়ি। আঁরে তইলে ইবার হাছে লই যও, আঁই ইবার লগে সাক্ষাৎ গরি, আঁই ইবার মাধ্যমে অনারাল্লা কি গইজ্জুম, কিছু গরিবার চেষ্টা গরি। ঠিক আছে, চলো না, যাই আঁরা। চলো। সুদানি ফর আঁরার দল দেশত্তুন দেশ যানর ফর আঁরার ইনকামও বন্ধ অই গিয়ে। এহন ফাআরত্তুন কিছু ইনকাম গরা যায় না চাই। কি গরা যায় ফাআর লই? আসসালামু আলাইকুম। আছি ভালা। এহন আঁই এডে এলাকার ভিতরে যা চাইলাম, প্রায় বহুত মানুষ তো এলাকা লইছে। আঁই এলাকার ভিতরে প্রত্যেক এলাকা এলাকা আঁই যাই। এহন অনারার এলাকার মধ্যে যারা অনারারে বাছাই গরে, এহন অনে কি হন? ঠিক আছে, আঁই বহুত দল গইজ্জি, রাজনীতি বহুত দল খেললি। এহন আঁর দেইখ্যা আঁই কি আছে। আচ্ছা, তাহলে আইয়ো। দেইখ্যা হয় কি আছে আঁই। তাহলে? দলর পক্ষে। আইয়ো, আঁরা একই সাথে চলো, আঁরা এলাকার মানুষর হবর লই, তারা কি বানাবো, কেন চলো, আঁরা দেখি তোঁয়ারা যাই, তোঁয়ারা এলাকা এখনো ন চিনি। আঁরে লইয়েরে তোঁয়ারা যও, তারার হাছে লই যও, তারার কি চাহিদা, কি তারার আকাঙ্ক্ষা, কি নাই, পুরন গরিবার চেষ্টা গইজ্জুম আঁর দল। ওই নেতা আছে না রে? আছে। কে নেতা? মনসুর ভাই। কে নেতা? মনসুর ভাই। কে নেতা? মনসুর ভাই। কে নেতা? মনসুর ভাই। মনসুর ভাই। মনসুর ভাই। মনসুর ভাই। নেতা আছে? আছে। নেতা? মনসুর ভাই। কে নেতা? মনসুর ভাই। কে নেতা? মনসুর ভাই। মনসুর ভাই। মনসুর ভাই। কে নেতা? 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 মনসুর ভাই। গোলামের ফুতাইন রে। কর্মী অল, নেক্সট টাইমে আবার দেহা অইবো, অনরা ভালা থাইক্যো।